ஸ்ரீசைலேசதயா பாத்திரம் தெய்வத்யாகி குணார்ணவம் யதீந்திர பிரபணம் வந்தே ரம்யஜா மாதரம் முனிம் லக்ஷ்மீநாத சமாரம்பாம் நாதயா முனமிச்சமாம் அஸ்மதாச்சாரிய பரியந்தாம் வந்தே குரு பரம்பராம் யோனிச்சமச்சித பதாம் புஜயுக்மருக்ம வியாமோக தத்தது பராணி சுடாய மீனே அஸ்மத் குரோஹ பகவதோச்சுதயிக சிந்தோஹ ராமானுஜிச்சிதனமே சரணம் பிரபஞ்சே மாதா பிதா யுவதயஸ்தனயா விபூதி சர்வம் ஜதேவன் யமீன மதம் வயானாம் ஆத்யஸ்தினக் குலபதேரும் குடா விராமம் ஸ்ரீனத் பதஞ்சயுகளம் படமாபி மூர்த்தரா பூதம் சதஸ்ய மகதாத்மே பட்டநாத ஸ்ரீபக்தி சார குலசேகர யோகிவாகான் பக்தாங்கிரேன் பரகால யதேந்திர மிஸ்ரான் ஸ்ரீனத் பராம் குஷமரம் படதோத்மி நித்யம் ஜிதேந்திர குத பாஷ்யார்த்தாய த்வியாக்ஷாயேன தரிசிதாஹ வரம் சுதர்சனாரியந்தம் வந்தே குடகுலாதிபம் வரதம் துரதாத்ரீசம் சீனிகிம் கருணாநிதிம் சரண்யம் சரணம் யாமி பிரணதாப்தி ஹரம் ஹரிம் பகிரந்தமச்சேதி ஜோதிர் வந்தே சுதர்சனம் ஏனாவியாஹத சங்கல்பம் வஸ்து லக்ஷ்மீதரம் விது சம்யஞ்ஞாய கலாபேன மகதா பாரதேன ச உபபிரம்மித வேதாய நமோ வியாசாய விஷ்ணவே தஸ்மை ராமானுஜாரியாய நம பரமயோகினே ஸ்துதிஸ்மிருதிசூத்ராணாமந்தர்ஜரமசீசமத் வந்தேஹம் வரதாரியந்தம் வத்சாது ஜனபூஷணம் பாஷ்யாமிருத பிரதானாத்ய சஞ்சீவயதி மாமபி சபஜ்ய பிரணவாக்காரம் பாஷ்யம் ரங்கமிவாபரம் பரஸ்ய பிரம்மணோ யத்ர சேஷித்தம் சுதமீட்சதே தைதத்வத்யம் யுத்தஞ்சிருத்தம் லக்ஷ்மீதரம் பிரபஜ்யேகம் துஷ்டம் ஸ்ரீரங்கதாமரி பிரமாணம் ச பிரமேயம் ச பிரமாதாரச்ச சாத்விகாஹ வியந்துக்ஷ பிதாரிஷ்டா சஹதர்வத்ர சர்வதா அவிஸ்துதா சுகம்பீரா ராமானுஜ முனேர்கிரஹ தர்சயந்து பிரசாதேன ஸ்வம் பாவமகிரம் திருடம் ஸ்ரீரங்கே சாஜ்ஞயா லப்தம் வியாகசௌஜ்ஞம் சுதர்சனம் வாட்சா விஜயன புத்திரம் பாக்ஷ்ய பத்ரச்சூசுதம் பத்மயுக்தைஸ்ய யோஜிதா சௌகரியாய புத்சூனாம் சங்கலைய பிரகாஷ்யதே கிருத்துரம் வேத்தி பாஷ்யார்த்தம் சுத்தம் சுதையே குதி ஆட்சை காகணிக்கை வேஷா நிரபேட்சியா பாஷ்யவித்தமயி பாஷ்யம் சேர்ந்தயம் விட்டுமதி அச்சான வாச்சாம் ததா ீரங்கசூரேஸ்துதம்ீஸ்ரீவாசுந்திரகருணாலப்தபோதோஜ்வலம் ஸ்ரீமந்தம் சடகோபதேசிகமோ சேவே கிருபாம் போதிஜிம் கன்யாபரணி சஞ்ஜாத்தம் வாசூரகுலபூஷணம் ஸ்ரீரங்காரிய குரோ புத்திரம் சடகோபமஹம் சஜே அஸ்மத் குருப்யோ நம அகில புவன ஜன்மஸ்தேம பங்காதிலீலே வினத விபத பூத விராத ரட்சை கரீட்சே சுதிசிரசி விதீப்தே பிரம்மணி ஸ்ரீனிவாசே பௌதமோ அபரஸ்மின் சேமுஷீ பக்தி ரூபா பாராசரியவத ஸ்துதாம் பரிஷத் துர்காத்தி மஜ்ஜோத்ருதாம் சம்சாராத்தி விதீபன வியபகத பிராணாத்ம சஞ்சீவனே பூர்வாச்சாரிய சுரட்சிதாம் பகுமதி வியாகாத தூரஸ்திதாம் ஆனைதாந்து நிஜாட்சரை சுமனசோ பௌமா பிபந்தன்வகன் அஸ்மது குருப்யோ நமஹன் விஜயதாம் ராமானுஜ திவாகர பகவத் பந்தூரர ஈனாடு சாலா விசேஷமைன தினம் ఈరోజు ఒకటి రెండు కాదు మూడు విశేషాలు ఉన్నాయి. ఒకటి వారు చెప్పినట్టుగా 600 నక్షత్రం ఇప్పుడు సతీష్ గారు చెప్పారు. ఇంకోటి నక్షత్రం పుండరీకాక్షులది, అది ఈరోజే. ఈ రెంటికంటే విశేషం ఇవాళ వరాహ జయంతి, వరాహస్వామి అవతరించిన రోజు. అంటే బాగా చెప్పాలంటే మనం ఉంటున్న భూమి జలం నుంచి పైకి వచ్చిన రోజు,
స్వామి వరాహ రూపంలో ఉత్తరాషాఢ నక్షత్రం న్యాయంగా మనకు ఆషాఢ మాసంలో వచ్చారు. సరే, ఇన్ని వేల ఎండలో ఒక నెల అటు ఇటు అవుతుంది. శుద్ధ త్రయోదశి ఉత్తరాషాఢ నక్షత్రం మనకు వరాహస్వామి అవతరించిన నక్షత్రం. ఆ వరాహస్వామిని యజ్ఞవరాహం అంటాం. పంచయజ్ఞాలు ఆ మహానుభావుడే ఆవిష్కరింపజేశారు. తన కాలి గిట్టలకు అంటుకున్న మట్టిని దులిపి వాటిని మూడు ముద్దలు చేశాడు. దానికంటే ముందు తన వెళ్ళు ఒక బొళ్ళు శరీరం ఒక దులిపితే ఆయన రోమాలన్నీ కింద పడ్డాయి. వరాహస్వామి రోమాలు అంటే దర్భలు. ఇలా దర్భల మీద మూడు ముద్దలు పెట్టాడు అంటే పిండములు అన్నమాట, పిండ ప్రధానం. ఇలా చెయ్యాలి అని చెప్పాడు. ఇది పితృయజ్ఞము అన్నాం. ఆ మహానుభావుడే మనకు జనోలోకంలో మహోలో మహర్లోకంలో ఉన్నటువంటి వారికి తత్వాన్ని అందించారు. అది ఋషి యజ్ఞము అంటాం. స్వామి స్వయంగా యజ్ఞస్వరూపుడు కాబట్టి ఆయన యొక్క జిహ్వనే అగ్ని అని చెప్పాం. నాలుగు పాదాలు చాతుర్హోత్రము అన్నాం, నాలుగు వేదాలు అంటాం. తానే స్వయంగా యజ్ఞం చేశాడు, అది దేవయజ్ఞం అంటాం. ఇలా దేవయజ్ఞం, ఋషి యజ్ఞం, పితృయజ్ఞం, భూమిని పైకి తెచ్చి సగర ప్రాణులకు ఉపకారం చేశాడు కాబట్టి భూతయజ్ఞం. ఆ సమయంలో వచ్చి ప్రార్థించినటువంటి ఋషులకు చక్కని అనుగ్రహాన్ని సాధించాడు కాబట్టి అతిథి యజ్ఞం. ఇలా ఐదు యజ్ఞాలు ఆచరించిన స్వామి వరాహస్వామి. మనకు స్థితే మనస్సు స్వస్తే ధాతు సామ్యే అని వరాహచరమం అంటాం. ఇతను ఎంత దయామయుడంటే మన మనస్సు మన శరీరం ఈ రెండు దృఢంగా ఆరోగ్యంగా ఉన్నప్పుడు, చాంచల్యం లాంటివి లేనప్పుడు నీవు నీ వాతావరణం నీ మనస్సు నీ బుద్ధి నీ శరీరం స్వచ్ఛంగా ఉన్నప్పుడు నన్ను తరుచుకుంటే, అవి బాగలేనప్పుడు అహం స్వరాయ మద్భక్తాన్ అయామి పరమాన్ గతిం అంటాడు. కాష్టపాషాన సందిపమని నీవు నీకు ఆరోగ్యం బాగలేక నీ శరీరం సహకరించక నీ మనస్సు చింతాకలంతమై నువ్వు ఏమీ చేయలేనప్పుడు నేను నిన్ను స్మరిస్తాను. ఎంత అద్భుతమైన దయావాక్యం అంటే నీవు బాగున్నప్పుడు అని తలుచుకో, నీవు బాగా లేనప్పుడు నేను తలుచుకుంటాను, నిన్ను ఉత్తమ లోకాన్ని తీసుకొని పోతాను అన్న మహానుభావుడు రాహస్వామి పరమదయామూర్తి. మనం ఆ పని కూడా చేయటం లేదు. అన్నీ బాగున్నప్పుడు ఆయనతో మరకేం పని అంటున్నాం. నేనే అన్ని పనులు చేస్తున్నాను, నేను సాగిస్తున్నాను, నేను సర్వసమర్థుణ్ణి, నా వల్ల కాందేమిటి, నేను అనుకుంటే అన్ని చేస్తాను అనే దురూహలో ఉండి ఆయన్ని మరచిపోతున్నాం. కానీ స్వామి చెప్పాడు, నీవు బాగున్నప్పుడు నన్ను తలుచుకో, నీవు బాగలేనప్పుడు నేను తలుచుకుంటాను, ఉత్తమ రోగాన్ని తీసుకొని పోతాను అన్న మహానుభావుడు
అటు హిరణ్యాక్షుణ్ణి సంహరించాడు. మనకు వ్యంగ్యార్థంలో హిరణ్యాక్ష అంటే ఇంద్రియ వ్యామోహం, అక్ష అంటే ఇంద్రియాలు, హిరణ్య అంటే బంగారం అంటే వ్యామోహం. ఇంద్రియ వ్యామోహాన్ని పోగొట్టేవాడు వరాహస్వామి. ఆయన వాసన చూసుకుంటూ వస్తాడు. భూమి గంధం గలది, సముద్రంలో ఎక్కడుందో వాసన చూసిపోవటానికి వరాహ రూపంలో వచ్చాడు. మనకున్న సంస్కారం, మనకున్న వాసన తొలగించేవాడు వరాహస్వామి. అలాంటి స్వామి పుణ్యక్షేత్రం. ఇక యామునాథుల వారి గురించి, నాగముళ్ళ యొక్క మనుమరు వారు, నాగముళ్ళు, వారి కుమారుడు ఈశ్వరముని, వారి కుమారుడు యామునముని, వీరు అందరికీ మీకు తెలుసు, అందరికీ విద్వజ్జన కోలాహలుణ్ణి వితండవాదంతో గెలిచాడు. వితండవాదం ఉంటే అవునన్నది కాదనాలి, కాదన్న దాన్ని అవుననాలి, అనగలగాలి, నిరూపించాలి. విద్వజ్జన కోలాహలుడు ఒక మహారాజు గారి దగ్గర ఆస్థాన పండితుడు, అద్భుతమైన పండితుడు. అతన్ని గెలిచేవారు ఎవరూ లేరు అని అందరి పండితుల దగ్గర పన్ను కప్పం వసూలు చేసేవాడు. అలాగే యమాచార్యుడు గురువు దగ్గరికి కప్పానికి వస్తే పండితుడు పండితుడికి కప్పం కట్టాలన్నా, ఎక్కడి పండితుడు అదేం పాండిత్యం, లేకుంటే వాదించాలా, సరే నేను వస్తాను అని గురువుగారి ఆజ్ఞ తీసుకొని ఈయన వాదానికి వెళ్ళి పిల్లవాడు ఐదేళ్లవాడు చేపిన వేరే గది వేరే వసతి, ఎందుకని మహారాజు గారు తన అంతఃపురంలో తన దగ్గరే ఉంచుకున్నాడు. పిల్లవాడు చాలా ముద్దుగా ఉన్నాడు, ఐదేళ్ల పిల్లవాడు, తమ దగ్గరే పడుకోబెట్టుకున్నారు. అటు మహారాణి ఇటు మహారాజు మధ్యన పిల్లవాడు. సరే పొద్దున్న లేచాడు, స్నానం అనుష్ఠానం చేసుకున్నాడు. వాదానికి వెళితే వితండ వాదం అని ఆయనే చెప్పాడు. చమత్కారంగా తెలివిగా అవునన్న దాన్ని కాదని నిరూపించాలి, కాదన్నది అవనం నిరూపించాలి. అందులో ఈ రాజు ధర్మాత్ముడు, ఈ రాజుగారి భార్య పతివ్రత, ఈ రాజుగారి తల్లి గొడ్రాలు కాదు అని మూడు మాటలు అన్నాడు. అంటే ఆయన ఏం చేయాలి, వ్యతిరేకంగా చేయాలి. అంటే ఈ రాజుగారి ధర్మాత్ముడు కాదు అని నిరూపించాలి, రాజుగారి భార్య పతివ్రత కాదు అని నిరూపించాలి, రాజుగారి తల్లి గొడ్రాలు అని నిరూపించాలి. నిరూపించగలడేమో అది వేరు సంగతి. తర్వాత తన పరిస్థితి ఏమిటి, తమను తెల్లబోయాడు, యమునాచార్య వారు నిరూపించారు. పండితుల దగ్గర విద్యావంతుడు, విద్యకు భూషణం వినయం, అలాంటి వినయం లేకుండా తోటి విద్యావంతుల దగ్గర కప్పం వసూలు చేసేటువంటి ఈ విద్వజ్జన కోలాహలుణ్ణే తన దగ్గర ఆస్థాన పని తిరిగా పెట్టుకున్న రాజు ఎలా ధర్మాత్ముడు అవుతాడు? పండితుణ్ణి గౌరవించాలి, విద్యావంతుడు తోటి విద్యావంతుణ్ణి గౌరవించాలి. తనకంటే గొప్పవాడైతే ఇంకా అతన్ని ఆదరించాలి. అహంకారం ఉన్నవాడు ఎంత విద్యావంతుడైనా విద్య లేనివాడే. ఇలాంటి అహంకారం గల వాడిని తన ఆస్థానంలో ఉంచుకున్నాడని ధర్మాత్ముడు కాదు అన్నాడు. రాత్రి వాదంలో పిల్లవాడే గెలుస్తాడు అని ఆమె కాదు, మా గురువే గెలుస్తాడని రాజుగారు ఇద్దరు పేచీ పెట్టుకున్నారు.
ఆ పేచీలో ఎవరు గెలిస్తే రెండో వారు మొదటి వారికి దాస్యం చేయాలి అని ఒప్పందం చేసుకున్నారు. భర్తతో భార్య, భార్యతో భర్త వాదాన్ని దిగితే అది దాంపత్యమే కాదు. దాస్యం అనేది ప్రేమతో సహజంగా ఒకరికొకరు చేస్తారు. భర్తకు భార్య దాస్యం చేస్తుంది, భార్యకు భర్త కొంత దాస్యం చేస్తాడు. ప్రేమలో దాన్ని దాస్యం అన్నారు. కానీ నీవు నాకు దాసునిగా ఉండాలి అని ఒక పందెం పెట్టుకునే భార్య పతివ్రత ఎలా అవుతుంది? భార్యతో పంత అయినటువంటి భర్త ధర్మాత్ముడు ఎలా అవుతాడు? అందువల్ల ఇది పతివ్రత కాదు. ఇక రాజుగారి తల్లికి రాజుగారు ఒక్కడే కుమారుడు, ఏకపుత్ర అపుత్ర అని శాస్త్రం. అందువల్ల ఒక పుత్రుడు, పుత్రుడు లేనివా సమానం. అందువల్ల తల్లి గొడ్రాలు అని మూడు నిరూపించారు. అప్పుడు ఆయన వచ్చి, జితోత్మి నేను ఓడిపోయాను, నీకు దాస్యం చేస్తాను. ఆయన పండితులు వచ్చారు, స్వామి వద్దు, మీరు మహాపండితులు, న్యాయంగా మీ ముందర నా పాండిత్యం గొప్పది కాదు, కానీ మీకు సత్యం తెలియజేయాలని ఈ పని చేశాను. పండితులే సమర్థులే, విద్యావంతులే. అహంకారం విద్యకు శోభించదు. మీరు మాకు దాస్యంతో పనిలేదు, తోటి పండితుణ్ణి గౌరవించండి చాలు, వారు మీలాంటి పండితులే అని వారికి బుద్ధి చెప్పారు. గెలిచాడు కాబట్టి రాజుగారు అతనికి అర్ధరాజ్యం ఇచ్చారు. అర్ధరాజ్యంలో పరిపాలన చేస్తూ రాజభోగాలన్నీ అనుభవిస్తూ అసలు సంప్రదాయాన్ని మర్చిపోయాడు. అప్పుడు మహానుభావుడు శ్రీరామమిశ్రుడు, మనకిద్దరు ఉన్నారు, పుండరీకాక్షుడు, శ్రీరామమిశ్రుడు, గురుశిష్యుడిగా చెప్పుకుంటాం. ఆ శ్రీరామమిశ్రుడికి చెప్పారు, అయ్యో మన పిల్లవాడు ఉన్నాడు, అతడి దారికి తేవాలి అంటే శ్రీరామమిశ్రుడు వెళ్ళి, మహారాజు కదా దర్శనం ఇవ్వడు, అతనికి ఇష్టమైన ఆకుకూర ఒక 6 నెలలు రోజు తెచ్చిపెట్టి అయినా అడగకుంటే 1-2 రోజులు మానేశాడు. అప్పుడు అడిగాడు, ఎవరి కూర తెచ్చారు రోజు అని. అయ్యా ఫలాని వారు అంటే, అప్పుడు పిలిపించారు, స్వామి ఎంత శ్రమ పడ్డారు మీరు, నా కోసం ఇంత కష్టం ఎందుకు పడ్డారు? నాయన నేను మీ తాతగారు, మీ నాన్నగారు, మీ వంశానికి నేను మరి శిష్యుణ్ణి, ఆప్తుణ్ణి, వారి ఆజ్ఞ ప్రకారం మీ ఆస్తి, మీ ధనం, మీ పురుల ధనం నాకు అప్పగించారు, దాన్ని మీకు అప్పగించాలి. మరి నా ఎంబడి వస్తే మీకు అప్పగిస్తాను అంటే అలాగే వెంట వెళ్ళాడు. అప్పుడు రంగనాథుణ్ణి శ్రీరంగం వెళ్ళి రంగనాథుణ్ణి చూపెట్టాడు, అయ్యా ఇదే మీ పూర్వీకుల ఆస్తి అని. దాంతో యమునాచార్యుల వారు శ్రీరామమిశ్రుడినే ఆచార్యుడిగా స్వీకరించి అన్ని పరమ పరమార్థ తత్వార్థాలన్నీ తెలుసుకొని వారిని సేవించి మనకు చాలా గ్రంథాలు రాశారు. ఆగమ ప్రామాణ్యం అంటాం, సిద్ధిత్రయం అంటాం, ఇలాంటివన్నీ అందించారు మహానుభావులు. ఈ మహానుభావుడు భగవద్ రామానుజులు ముందు రాబోతున్నారని వచ్చారని తెలుసుకొని వారి చివరి దశలో కంచిలో ఉన్న రామోగుల వారిని సేవించారు.
చదువుకుంటున్నారు, చదువుకొని కొన్నారు. తర్వాత ఇక లాభం లేదు, తీసుకొని రా అతన్ని అని పంపిస్తే తీసుకొని వచ్చే లోపే పరమాత్మ యామల వారిని తీసుకొని వెళ్ళారు కదా. మీకు తెలుసు యామునుల వారు తన చేతి మూడు వేళ్లు ముడుచుకొని పరవపదిస్తే దాని కాలం వారు గుర్తుకుంటే రామానుజుల వారు గుర్తించారు. బ్రహ్మసూత్రాలకు భాష్యం దాస్తాను, అలాగే వ్యాస పరాశర వాళ్ళ యొక్క పేర్లు ఉన్నాయే అవి లోకంలో ప్రచారం చేస్తాను. ఇలా ప్రతిజ్ఞలు మూడు చేసి మూడు వేళ్లను విప్పించాడు. ఇలా యామున వారు ఉన్నప్పుడు పోయినప్పుడు కూడా లోకానికి ఉపకారం చేశారు. మహావిద్వాంసుడు, అలాంటి మహానుభావుల పుట్టినరోజు ఈరోజు తిరునక్షత్రం. ఒకసారి వారి తనియను అనుసంధానం చేసుకొని పాఠంలోకి వద్దాం. నేను చెప్తాను మీరందరూ అంటే సంతోషం. శుచౌ మాసి జైసే ఉన్నారే, జైసే ఉన్నారే, వినడం లేదా పాఠం? హలో, విన్నారా? విన్నా, వింటున్నామాడి, వింటున్నారా? వింటున్నామాడి, వింటున్నాను. చెప్పండి, చెప్పండి, వింటున్నాను. నేను అన్మ్యూట్ చేసేది టైం పడింది. చెప్పండి. యామునాథుల వారు తనియే చెప్తున్నాను. శుచౌ మాసి, శుచౌ మాసి అనండి, శుచౌ మాసి ఉత్తరాఖాడ, ఉత్తరాఖాడ, ఉత్తరాషాఢ జాతం, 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 యామున దేశికం, యామున దేశికం, యామున దేశికం, శ్రీరామ మిశ్ర, శ్రీరామ మిశ్ర, చరణ, చరణ, సరోజాశ్రితం, సరోజాశ్రితం, ఆశ్రయే, ఆశ్రయే. మరొకసారి శుచౌ మాసి, శుచౌ మాసి, ఉత్తరాషాఢ, ఉత్తరాషాఢ, జాతం, జాతం, యామున దేశికం, యామున దేశికం, శ్రీరామ మిశ్ర, శ్రీరామ మిశ్ర, చరణ, శరణ, సరోజాశ్రితం, సరోజాశ్రితం, ఆశ్రయే, ఆశ్రయే, యత్పదాంభోరుహ, యత్పదాంభోరుహ, ధ్యాన, ధ్యాన, విధ్వస్త, విధ్వస్త, అశేషకల్మషః, అశేషకల్మషః, వస్తుతాం, వస్తుతాం, ఉపయాతోహం, ఉపయాతోహం, యామునేయం, యామునేయం, నమామితం, నమామితం, యత్పదాంభోరుహధ్యాన, యత్పదాంభోరుహధ్యాన, విధ్వస్తాశేషకల్మషః, విధ్వస్తాశేషకల్మషః, వస్తుతాం, వస్తుతాం, ఉపయాతోహం, ఉపయాతోహం, యామురేయం,
యామునేయం నమామితం నమామితం ఇది యామునాథుల వారి తనయా. అలాగే ఇంకో ఆడవారు ఇంకో ఆచార్యులు కొండరీ కాక్షులు ఇవాళ వార్తి నక్షత్రం కూడా చాలా వైభవం. అటు వరాహ జయంతి, ఇటు యామున జయంతి నక్షత్రం, అటు పునరేకాశ నక్షత్రం, కొంచెం దాన్ని అనుసంధానం చేసుకున్నా. ఇక ఇప్పుడు ఈనాటి పాఠంలోకి వద్దాం. నిన్న మనం అనుసంధించినటువంటి శ్రీభాష్యం ఆనందమయాధికరణంలో తత్వమసి అనేటువంటి వాక్యానికి సామానాధికరణీయ అర్థంలో రెండు పదాలతో చెప్పబడినటువంటి విశేషణాలను వదిలిపెట్టకుండానే ఐక్యార్థం ప్రతిపాదిస్తామని ప్రతిపాదించాలి అని చెప్పాం. అక్కడ ఏమర్థమయ్యా, తత్ అంటే ఏమర్థం, త్వం అంటే ఏమర్థం అంటే అనాది అయినటువంటి అవిద్యతోటి ఆక్రమించబడి అవధి లేనటువంటి దుఃఖాన్ని పొంది శుద్ధి అశుద్ధి రెండు అవస్థల్లో ఉన్నటువంటి జీవుని కంటే వేరైనటువంటి అశేషమైన హేయ ప్రత్యనీక అనవధి కళ్యాణ గుణాలు కల మహానుభావుడు పరమాత్మ అని ఒప్పుకోకుంటే ఇక్కడ సామానాధికరణీయం కుదరదు. పోనీ దానికి అర్థం పరమాత్మేని పరమాత్మను ఒప్పుకున్నా సమానాధికరణ పదాలకు ఉన్నదున్నట్టుగా విశేషణ వైశిష్ట్యాన్ని దాంతో ఉన్న ఐక్యాన్ని ప్రతిపాదించేటట్టుగా మనం అర్థం చెప్పుకుంటే త్వం పదానికి అర్థం అన్ని దోషాలకు మూలమైనటువంటి వాడు కదా. అలాంటి వాడిని మరి ఒప్పుకున్నప్పుడు త్వం అంటే జీవాత్మ కదా, మరి జీవాత్మకు పరమాత్మకు సామానాధికరణి అని చెప్పితే జీవాత్మలో ఉన్న దోషాలు పరమాత్మ కూడా సంక్రమించవలసి వస్తాయి అని ఒక శంక చేస్తే అదో రాకాదయ్యా, త్వం అన్నా కూడా అర్థం పరమాత్మే జీవాత్మ కాదు. త్వం పదేనాపి జీవాంతర్యామిన పరశైవ అభిధానాత్, త్వం అనేటువంటి పదం కూడా జీవుల్లో అంతర్యామిగా ఉన్నటువంటి పరమాత్మనే చెప్తారు. అందువల్ల ఆ పరమాత్మే ఈ జీవుల్లో అంతర్యామిగా ఉన్న పరమాత్మ, ఆయన ఈయన ఒకడే వేరు కాదు. ఇక్కడ జీవుల్లో ఎవరు అంతర్యామిగా ఉన్నారో ఇతను అక్కడ ఉన్న పరమాత్మ రెండు ఒకటే. పరమాత్మే అతను వేరు ఇతను వేరు, ఇతనంటే అంతర్యామి జీవుడు వేరని కాదు, జీవుడు వేరు కాదు అని అర్థం కాదు, పరమాత్మ జీవాత్మ ఒక్కడే అని అర్థం కాదు. పరమాత్మ జీవుల్లో అంతర్యామిగా ఉన్న పరమాత్మ ఇద్దరొకటే, ఇద్దరు పరమాత్మే. అహిరే ప్రత్యనీక కళ్యాణ గుణైకతానుడు అనవతిక అత్యయ ఆనందంతో పోయినటువంటి ఆ పరమాత్మే ఈ జీవునిలో అంతర్యామిగా ఉన్నవాడు, అతనే ఇతను. తత్వం ఆ పరమాత్మే నీలో అంతర్యామిగా ఉన్న పరమాత్మ ఇద్దరు ఒకటే అని అర్థం. అందువల్ల త్వం అన్న పరమాత్మే జీవాత్మ కాదు. నువ్వేమనుకున్నావు త్వం అంటే జీవాత్మని, తత్ అంటే పరమాత్మని, పరమాత్మకు జీవాత్మకు సమాధికరణని చెప్పితే జీవాత్మలో ఉన్న దోషాలు పరమాత్మకు కూడా రావలసి వస్తావని శంకిస్తున్నావు తప్పునాయన. త్వం అంటే కూడా అర్థం,
నీరు అంతర్యామిగా ఉన్న పరమాత్మే త్వం పదానికి అర్థము. తత్ అంటే పరమాత్మే, త్వం అంటే పరమాత్మే. ఇలా సామనాధికరణే ఉన్నది. అందువల్ల వాక్యార్థం కుదిరింది అని చెప్పాడు. నిన్న మనం దీన్ని చెప్పుకున్నాం. ఇప్పుడు సచ్ఛబ్దాభిహితం నిరస్త నిశిర దోష గంధం. ఇప్పుడు మళ్ళీ ఒక విషయాన్ని చెప్తున్నాడు. సత్ అనే శబ్దానికి అర్థమేమిటి? సత్ అంటే పరమాత్మ కదా. సత్వచిత్ ఆనంద అంటాం చూడండి మనం. సరే, ఆ అర్థం వేరు. ఇక్కడ సత్శబ్దానికి అర్థం సత్య చెప్పండి ఏంటి? నిరస్త నిశిర దోష గంధం, అన్ని దోషాలను తొలగించిన వాడు. సత్య సంకల్పత్వము, దాంతో కూకున్నటువంటి అనవసిక అత్యయ అసంఖ్యేయ కళ్యాణ గుణగణం. ఇలా అవసరైనటువంటి చాలా గొప్పదైన లెక్కబెట్టినటువంటి అనంతమైన కళ్యాణ గుణాలు కలవాడు. సమస్త కారణభూతం, సకల జగత్తుకు కారణమైనటువంటి పరబ్రహ్మ. సత్ శబ్దానికి అర్థం పరబ్రహ్మ. ఆయన బహుశ్యాం, నేను చాలా కావాలి, చాలా రూపాలను పొందాలి అని సంకల్పించి తేజోవర్ణ ప్రముఖం కృత్రం జగత్ సృష్టివా. తేజస్సు, జలము, భూమి అన్నామంటే భూమి, ఇలా మూడింటిని మూడుతో కూడుకున్న సకల జగత్తును సృష్టి చేసి తస్మిన్ ఆ జగత్తులో దేవాది విచిత్ర సంస్థాన స్థితే జగతి. దేవాది జగత్తు, దేవ దానవ యక్ష రాక్షస మనుష్య పశు పక్ష్యాదు విచిత్రమైనటువంటి వాటితో కూడుకున్నటువంటి ఆ జగత్తులో చేతనం జీవవర్గం, చేతనమైనటువంటి జీవవర్గాన్ని స్వకర్మాను గుణేషు శరీరేషు తన కర్మకు అనుగుణంగా ఉన్నటువంటి ఆయా శరీరాలలో ఆత్మతయ ప్రవేశ్య చేతన వర్గాన్ని ఆత్మగా ప్రవేశింపచేసి స్వయం చ తాను కూడా స్వేచ్ఛయైవ జీవాంతరాత్మతయ అనుప్రవిశ్య తన ఇష్టంతో జీవాత్మకు అంతర్యామిగా తాను కూడా ప్రవేశించి ఇలా ఏవం భూతేషు స్వపర్యంతేషు తన వరకు ఉన్నటువంటి సకల దేవాది ఆకారములలో దేవాది ఆకార సంఘాతములు అంటే సముదాయములలో నామరూపే వ్యాకరో. ఇలాంటి సముదాయానికి ఒక పేరు పెట్టాడు, ఒక రూపాన్ని ఇచ్చాడు. అంటే ఇది ఈ వస్తువు, ఇగో దీన్నే ఇలా ఉన్నదాన్ని పశువు అంటారు, ఇలా ఉన్నదాన్ని ఆవు అంటారు. అంటే ఒక రూపాన్ని ఏర్పరిచాడు, ఆ రూపానికి ఒక పేరు పెట్టాడు. నాలుగు కాళ్ళు, గంగడోలు, మూపురం, గిట్టలు, కొమ్ములు ఇవన్నీ ఉంటే ఆవు. ఇలా ఒక రూపాన్ని ఇచ్చి ఆ రూపానికి ఒక పేరు పెట్టాడు. ఇగో ఇది ఈ వస్తువు, ఇది ఈ వస్తువు. వస్తుత్వాన్ని పెట్టింది ఆయనే, వస్తుత్వాన్ని నిలబెట్టింది ఆయనే, దానికి ఆకారాన్ని ఇచ్చింది ఆయనే, అందు ప్రవేశించి దానికి పేరు కూడా పెట్టాడు. నామరూపే వ్యాకరో ఏవం రూప సంఘాతస్యైవ. ఇలాంటి స్వరూపంతో ఉన్న సముదాయానికే వస్తుత్వం, దాన్ని ఒక వస్తువు అంటారు. అలాగే అది శబ్దవాక్యత్వం, ఈ శబ్దంతో ఈ వస్తువు చెప్పబడుతుంది. ఇగో ఆవు అంటే ఇలాంటిది, గేదె అంటే ఇది, లేడీ అంటే ఇది, మనిషి అంటే ఈ ఆకారంలో ఉంటాడు, ఇల్లు ఈ ఆకారంలో ఉంటుంది, దీన్ని వస్త్రం అంటారు, దీన్ని ఘటం అంటారు. ఇలా రకరకాల వస్తువులను వాటికో రూపాన్ని వాటికో నామాన్ని
అంటే వ్యవహరించే విధానాన్ని కూడా కల్పించాడు. అనేన జీవేన ఆత్మన, జీవేన మయేతి నిర్దేశ, నేను ఈ జీవుడి రూపంలో నేనుగా, ఆత్మన అంటే మయ నేనుగా, జీవస్య బ్రహ్మాత్మకత్వం దర్శయతి. ఇక్కడ మయ అంటున్నావు కదా, మరి ఎట్లా జీవేన మయ అంటే నేనే జీవుడిని అర్థమా? కాదు, నేను అంతర్యామిని ఆత్మను, ఈ జీవునికి ఆత్మను నేను, ఈ జీవునిలో ఆత్మగా ఉండే లోపల ప్రవేశించి అతనికి ఒక రూపాన్ని ఒక నామాన్ని ఏర్పరిచాను. నేనే అంతర్యామిని, అక్కడ నేనే ఉన్నాను, ఇక్కడ నేనే ఉన్నాను. ఎంత ప్రపంచం ఉందో అందులో, ఎంత చిత్ర విచిత్రమైన సృష్టి ఉందో, చీమ దగ్గర నుంచి బ్రహ్మ వరకు ఉన్న సకల వస్తువులకు రూపాన్ని కల్పించిన వాణ్ణి నేను, వాటిలో అంతర్యామిగా ఆత్మగా ఉండి వాటికి పేరు పెట్టిన వాణ్ణి నేను. స్వామి చెప్పాడు అంటే నేను అఖిల జగత్తుకు ఆత్మగా ఉన్నాను. అందుకే అంటున్నాడు బ్రహ్మాత్మకత్వం చ జీవస్య, జీవునికి బ్రహ్మాత్మకత్వం అనేది జీవాంతరాత్మతయా. ఎలా జీవుడు బ్రహ్మాత్మ అవుతాడు? జీవునికి బ్రహ్మ ఎలా ఆత్మ అవుతాడు అంటే అంతరాత్మ కాబట్టి జీవ అంతరాత్మతయా బ్రహ్మణ అనుప్రవేశాత్. బ్రహ్మ అనేవాడు జీవుడికి అంతరాత్మగా ప్రవేశించాడు కాబట్టి జీవుడికి ఆత్మ బ్రహ్మే. అందువల్ల జీవుడు బ్రహ్మాత్మకుడు అనే విషయం తెలుస్తుంది. ఇదం సర్వమసూజత చెప్పారు వేదంలో. ఆ స్వామి ఈ సగల జగత్తును సృష్టించాడు. ఏదం కించ, ఇక్కడ ఏదైతే ఏమై ఉందో అది తత్సృష్ట్వా, అలా ఆ జగత్తును సృష్టించి తదేవ అనుప్రాప్త, మళ్ళీ ఆ జగత్తులో తాను ప్రవేశించాడు. తదను ప్రవిశ్య అందులో ప్రవేశించి సత్యత్యభవతు. సత్ చత్ అంటే విజ్ఞానము అవిజ్ఞానము, తానే విజ్ఞానమయ్యాడు. సత్ అంటే విజ్ఞానము, చేత్ అంటే అవిజ్ఞానము, తానే విజ్ఞానమయ్యాడు, తానే అవిజ్ఞానమయ్యాడు. సత్యత్యభవతు అని మనకు తైత్తరీయంలో చెప్పారు. అత్ర ఇదం సర్వం అసుజత అన్నాడు. ఇదం సర్వం అసుజత, దీన్నంతా సృష్టించాడు అని చెప్పాడు కదా. అప్పుడు ఇదం సర్వమితి నిర్దిష్టం. ఇదమంటే ఏమిటి? ఇది అంటే ఏమిటి? చేతన అచేతన వస్తుద్వయం. ఇదమంటే జగత్తు, ఒక జగత్తేనా? జీవుడు కూడా. అందుకే ఇదమంటే చేతన అచేతనం అనేటువంటి రెండు వస్తువులు. ఇవి సత్ చత్ శబ్దాభ్యాం, విజ్ఞాన అవిజ్ఞాన శబ్దములతో. సత్ అనేటువంటిది విజ్ఞానము, చత్ అంటే అవిజ్ఞానము. జీవుడు విజ్ఞానము, ప్రకృతి అజ్ఞానము. సత్యత్యాభవతు, అటు జీవుడులోనూ చేరింది తానే, ఇటు ప్రకృతిలో చేరింది తానే. జీవుడికి ఆత్మ తానే, ప్రకృతికి కూడా ఆత్మ తానే. ఆత్మ లేకుంటే శరీరం ఉండదు. పరమాత్మ లేకుంటే అందామా? కుదరదు కదా. అందువల్ల అక్కడ కూడా ఇలా అర్థం చెప్పాలి. అందువల్ల ఈ విజ్ఞాన అవిజ్ఞాన శబ్దములతోటి
చేతన అచేతనాలను విడది విభజ్య విడదీసి నిర్దిశ్య వేరువేరుగా నిర్దేశించి చిద్వస్తున్యపి అంటే చేతన వర్గంలో కూడా బ్రహ్మణ అనుప్రవేశ అభిధాన పరమాత్మ చేతన వస్తువు ప్రవేశిస్తున్నాడు అచేతనంలో ఎలాగూ ఉంటాడు ఉన్నాడు చేతనంలో కూడా అతనికి తెలియకుండానే ప్రవేశిస్తున్నాడు అతని బుద్ధిలో కానీ మరో దాంట్లో కానీ ఉన్నటువంటి వారిని అన్నింటినీ తొలగించి శుద్ధిని ఏర్పాటు చేస్తున్నాడు అందువల్ల మనకు ఇలా విభజ్య నిర్దిష్ట చిద్వస్తుంజపి బ్రహ్మణ అనుప్రవేశ అభిధానాత్ అత ఏవం నామరూప వ్యాకరణాత్ ఇలా నామరూపాలను ఏర్పరిచినందువల్ల సర్వే వాచక శబ్దాః చెప్పేటువంటి అన్ని శబ్దాలు అతిజీవ విశిష్ట పరమాత్మ వాచిన ఇదే అర్థం అచేతనంతో చేతనంతో కూడుకొని ఉన్న పరమాత్మ దాకానే వెళ్ళాలి ఏ శబ్దం వాడినా ఆ శబ్దం వల్ల ఆ వస్తువే అర్థం కాదు ఆ వస్తువులో అంతరాత్మగా అంతర్యామిగా ఉన్న పరమాత్మ దాకా అర్థం చెప్పాలి ఏదైనా సరే అక్కడ ఓ ఆ ఉంది అంటే పరమాత్మ అంతర్యామిగా ఉన్న జీవాత్మ అంతర్యామిగా ఉన్న ఆవు శరీరం ఇది అని చెప్పాలి దేన్నంటాం ఆవు అని పరమాత్మే ఓ ఆకారం ఏర్పరిచాడు దానికి ఒక పేరు పెట్టాడు కదా అయినప్పుడు ఇక్కడ జాగ్రత్తగా చూస్తే ఇలా అనేకమైనటువంటి నామరూప వ్యాకరణాన్ని బట్టి అన్ని శబ్దాలు అచిత్తు జీవవీతమైనటువంటి పరమాత్మ దాకా వెళ్ళాలి అనే విషయం తెలుసుకోవాలి ఇక కించ ఐదాత్మ్యం సర్వం మనకి ఇంకో వాక్యం ఉంది చాందోగ్యం ఐతదాత్మ్యం ఇదం సర్వం ఈ సగర జగత్తు ఈ పరమాత్మ ఆత్మగా కలది ఐతదాత్మ్యం ఏతత్ ఆత్మ యస్య అనే అర్థంలో ఈ బ్రహ్మనే ఆత్మగా కలది ఈ జగత్తు అని చేతనమిత్రం ప్రపంచం ఇదం సర్వం ఇది నిర్దిశ్య చేతనంతో కూడినటువంటి ఈ సగర జగత్తును ఇదం సర్వం ఇదంతా అని చెప్పి తశేష ఆత్మ అలాంటి ఈ సర్వానికి ఆత్మ పరమాత్మే చేతన మిత్రమైన ఈ సగర జగత్తుకు పరమాత్మే ఆత్మ అని మనకు ప్రతిపాదించారు చాందోగ్యంలో ఏవంచ సర్వచేతనాచేతనం ప్రతి బ్రహ్మణ ఆత్మత్వేన అందువల్ల సకల చేతన అచేతనాలను జాగ్రత్తగా తీసుకుంటే ఆ రెంటి విషయంలో సర్వం చేతన అచేతనం ఈ రెండింటిని పెట్టుకుని బ్రహ్మణ ఆత్మత్వేన బ్రహ్మ ఆత్మగా సర్వం చేతనం జగత్ సత్ శరీరం సకల చేతనమైన జగత్తంతా ఆ పరమాత్మకు శరీరము అవుతుంది పరమాత్మ ఆత్మ అవుతాడు తథాచ ఇదే విషయమైనటువంటి చాలా శృతులు ఇక్కడ ఉన్నాయి అంత ప్రవిష్టశ్చాస్తా జనానాం సర్వాత్మా తైత్తిరీయం ఆ పరమాత్మ అందరిలో ప్రవేశించి ఆత్మగా ఉండి అందరినీ శాసిస్తాడు అతను సర్వాత్మ అన్నిటికీ ఆత్మే అని చెప్పింది వేదం అలాగే ఎం పృథివ్యాం తిష్టన్ పృథివ్యా అంతరహ ఎం పృథివీన వేద పృథివీలో ఉన్నాడు పృథివీలో అంతర్యామిగా ఉన్నాడు అలా ఉన్నవాడిని పృథివీ తెలియలేకపోయింది యక్ష పృథివీ శరీరం అది ఒక చిన్నదే ఎవరికి పృథివీ శరీరంగా ఉందో ఏ పృథివీ అంతరహాయమయ్యి ఎవరైతే భూమిలో తమ ఉండి తమ
స్థితిని తాము అనుసరించాలి. ఎస్య పృథివీ శరీరం, పృథివీ అతనికి శరీరము. ఎం పృథివీ అంతరహాయమయ్యి ఆ మహాన్ భావుడు పృథివీలో అప్పటికేరి నియమిస్తాడు. సత ఆత్మ అంతర్యామి అమృత, అలాంటి పరమాత్మ పృథివీకి ఆత్మ, పృథివీలో అంతర్యామిగా ఉంటాడు కదా. ఇలా మనం అర్థం చెప్పడం ఉంది. యహ ఆత్మని తీస్తాను, పృథివే కాదు ఆత్మలో ఉన్నవాడు, ఆత్మన అంతర యమాత్మాన వేద, ఆత్మ లోపల ఉంటాడు అలాంటి వాడిని ఆత్మ కూడా తెలియదు. యశ ఆత్మ శరీరం, ఎవరికి ఆత్మ శరీరంగా ఉంటుందో. ఆత్మానం అంతరహయమయతి, ఆత్మలో అంతర్యామిగా ఉండి నియమిస్తాడు. తత ఆత్మ అంతర్యామి అమృత, ఆ విధిలో ఆ విధానంలో అతనే ఆత్మ. అతను అంతర్యామిగా ఆ స్వామి ఉంటాడు. యహ ఆత్మని తిష్టన్, ఆత్మని ఆత్మన అంతరే యమాత్మాన బీద, ఆత్మ మనకు ఎవరిలో ఉంటుందో, యమాత్మాన బీద ఎవరిని ఈ ఆత్మ తెలియదో. ఎస్య ఆత్మ శరీరం, ఎవరికి ఆత్మ శరీరంగా ఉందో. ఏ ఆత్మానం అంతరహాయమయతి, ఎవరు ఆత్మలో నియమిస్తున్నాడో. తప ఆత్మ అంతర్యామి అమృత, అతనే అంతర్యామి, అతనే దానికి ఆత్మ, అతన్నే అమృత అంటారు. ఇదే మనకు బృహదారణ్యకం. అలాగే ఇదే చెప్తున్నాడు, పృథివీ అంతరహ, పృథివీలో ఉంటూ సంచరిస్తూ పృథివీ శరీరంగా ఉంది. అలాగే జలంలో ఉంటూ జలం శరీరంగా ఉన్నవాడు. అలాగే అక్షరంలో ప్రవర్తించి అక్షరాన్ని ఆత్మగా కలవాడు. ఏమక్షరన్న వేద, ఎవరిని అక్షరం తెలియలేదో. ఇలా సర్వభూతాంతరాత్మ అతనే సకల ప్రాణులకు సకల జగత్తుకు అంతరాత్మగా ఉండి అపహత పాత్మ, ఇందరిలో ఉన్నా అతనిలో ఎలాంటి దోషము లేదు. అందువల్ల మనకు అక్షరం నవేద, అయితే సర్వభూత అంతరాత్మ అపఘట పాత్మ విజర దివ్యో దేవ ఏకో నారాయణ, ఇలా మనం చూసుకుంటే అలాంటి విజాతీయమైనటువంటి స్వరూపాన్ని మనం తీసుకొని ఇలా దివ్యో దేవ ఏకో నారాయణ అనేటువంటి మంత్రాలిత్యాదీని సచేతనం జగత్, చేతనంతో అంటే జీవుడితో కలిసి ఉన్న ఈ జగత్తంతా సత్శరీరత్వేన ఆ పరమాత్మకు శరీరముగా నిర్దేశించి సస్య ఆత్మత్వేన ఆ జగత్తుకు పరమాత్మను ఆత్మగా ఉపదేశం చేస్తున్నారు. అత అందువల్ల చేతన వాచినోపి శబ్దాహ అచేతన అచేతనశ్చాపి ఆత్మభూతం, చేతన శరీరకం పరమాత్మానమేవ అభివదతి. ఒక ఉదాహరణగా నాకు చెప్పుకుంటున్నాడు. అందువల్ల దాన్ని మనం దృష్టిలో పెట్టుకుంటే చెప్తున్నాడు, యథా అచేతన దేవాది సంస్థాన పిండవాచిన శబ్ద, అచేతనమైనటువంటి దేవాది శరీరం ఉందే, సంస్థానం అంటే శరీరం ఆకారం, దాన్ని చెప్పేటువంటిది అది పిండమే కదా చెప్పుకున్నాం, మాంసపిండము అన్నాం. శరీరం అంటే అర్థం మాంసపిండం కదా. ఇలాంటి మాంసపిండాన్ని చెప్పేటువంటి శబ్దాలన్నీ ఆయా శరీరం ఉన్నటువంటి జీవాత్మ దాకా వెళతాయి. మనిషి అంటే అర్థం మానవ శరీరం అని కాదు కదా, మానవ శరీరంలో అంతర్యామిగా ఉన్న ఆత్మ అనర్థం మనిషి అని. అలాగే పశువు, పాపమయ్యో మనం పశువులు జారిపడాలి. ఎందుకో, మనం వేస్తే తింటుంది, మనం కట్టేస్తే కట్టు ఉంటుంది, విడిచిపెడితే వెళ్ళిపోతుంది.
మనకు చమత్కారంగా భారతంలో ఓ కథ చెప్తాడు. చిన్న కథే, దాని సారం ఏమిటి అంటే మనిషి కంటే పశువే నయము అని భావం. అదేంటయ్యా అంటే 100 పశువులు ఒక్క యజమాని దగ్గర ఉంటాయి, పోషించేవాడు ఒకడుంటే 100 పశువులు ఆ ఒక్కడిని ఆశ్రయించి ఉంటాయి, వాడికి తిండే తింటాయి, వానికే సేవ చేస్తాయి. కానీ ఒక మనిషి 100 మందిని సేవిస్తారు యజమానులను. ఎవరు గొప్పవారండి ఆలోచించండి, 100 పశువులు ఒక్క యజమాని దగ్గరే ఉంటాయి, అతన్నే నమ్ముకుంటాయి, అతనికి అన్ని సేవలు చేస్తాయి, అతను వాటిని పోషిస్తాడు. కానీ మనిషి ఉన్నాడే ఒక్క మనిషి 100 మందిని సేవిస్తాం అంటే వీడికి స్థిరత్వం లేదు, నిశ్చయత్వం లేదు. అందువల్ల పశువే నయము అంటాడు చమత్కారంగా. కాదు మళ్ళీ చెప్తాను, నాకు సమయం అవుతుంది కాబట్టి సార్ అని చెప్పాను. ఇలా ఈ ప్రకారంగా మనం తీసుకుంటే క్షేత్రానికి కూడా ఆత్మభూతమైన వాడు, క్షేత్రం శరీరంగా కలవాడు పరమాత్మ అంతే కదా. చేతన వాచి నొప్పి శబ్దములు చెప్పేటువంటి శబ్దాలు కూడా చేతనకి ఆత్మభూతంగా ఉన్నటువంటి చేతనుడు శరీరంగా ఉన్న పరమాత్మనే చెప్తాయి. లేదా అచేతన దేవాది సంస్థాన పిండ వాచిన శబ్ద తత్తశరీరక జీవాత్మన ఇవ వాచక. అచేతనమైన శరీరంతో కలిసి ఉన్నటువంటి ఆత్మ ఇతను దైవము దేవత, వీడు ఇంద్రుడు అంటే ఏమర్థం? జీవాత్మ అంతర్యామిగా ఉన్న ఇంద్ర శరీరం కలవాడు వీడు. అక్కడి దాకా వెళ్ళాలి. అంతర్యామిగా ఉన్న ఆత్మ దాకా వెళ్ళాలి. అలాగే పరమాత్మ అంతర్యామిగా ఉన్న జీవాత్మ లోపల ఉన్న మానవ శరీరం కలవాడు వీడు. పరమాత్మ ఆత్మగా ఉన్న జీవాత్మ లోపల ఉన్న పశువు శరీరం కలవాడు వీడు. ఇలా ప్రతిదీ పరమాత్మ దాకా వెళ్ళాలి. అందువల్ల శరీర జీవాత్మన ఏ వాచక చత్వార పంచదశ రాత్రా దేవత్వం గచ్చంతి అనే వాక్యంలో మనకు దేవాహ భవంతి దేవతల చదివిటంటే దేవతలు అవుతారు. శరీరస్య శరీరణం ప్రతి ప్రకారత్వాత్. శరీరి అంటే ఆత్మ, శరీరం అచిత్. ఇప్పుడు శరీరం అనేది శరీరిని గూర్చి విశేషణం, శరీరి విశేష్యం. మానవ శరీరం కలవాడు ఈ జీవాత్మ, జీవాత్మ విశేష్యము, శరీరం విశేషణం. ప్రకారము అంటే విశేషణము, ప్రకారి అంటే విశేష్యము. బాగా గుర్తుంచుకోండి, ప్రకారం విశేషణం, ప్రకారి విశేష్యం. ఇలా ప్రకార వాచన అంటే శబ్దారం, విశేషణ చెప్పేటువంటి ఆయా శబ్దములకు ప్రకారిణి అంటే విశేష్యంలోనే పర్యవసానాత్, అందులోనే పరివసిస్తుంది. అందువల్ల శరీర వాచినాం శబ్దానాం శరీరాన్ని చెప్పేటువంటి శబ్దాలన్నీ శరీర పర్యంతం వెళ్ళట న్యాయము. ప్రకారము అంటే ఇదం ఇత్తం, ఇది ఇలాగూ అని మనకు తెలుస్తున్నప్పుడు ఆ వస్తువులో ఇత్తమనేటువంటిది ఉందే అది ప్రకారం కదా. వీడు మనిషి అంటే మానవ శరీరంలో ఉన్నవాడు. ఇక్కడ మానవ శరీరం విశేషణం, అందులో ఉన్న జీవుడు విశేష్యం. ఇలా మనకు ఇత్తం ఇలా అనేది విశేషణం, ఇదం అనేది విశేష్యం. ప్రపంచంలో ప్రతిదీ కూడా ఇదం ఇత్తం అనే వ్యవహారమే ఉంటుంది. ఇది ఇలా ఉంది,
అదిగో అది ఆవు ఇలా ఉంటుంది, ఇది ఏదే ఇలా ఉంటుంది, ఇది కేబుల్ ఇలా ఉంటుంది చెప్పుకోవాలి. ఆకారం విశేషణము, అందులో ఉండేది విశేష్యము. కాబట్టి ఇత్తమీయమాన అంశ తచ్చ తద్వస్తుపేక్షత్వేన, ఆ ఆకారం అందులో ఉండేది ఆ వస్తువును అపేక్షిస్తుంది కాబట్టి తత్ప్రతీతే మనకు ఆ వస్తువే అర్థంగా తెలుస్తుంది. అందువల్ల తదపేక్షత్వ ఆ ఆకారం ఉంటే దానికి ఆ వస్తువు అని పేరు. ఆ వస్తువులో అంతర్యముగా ఉన్నది ఆత్మ, అది అందులోని ఆత్మలోని పర్యవసిస్తుంది, అది న్యాయము. ఇలా ఆయా వస్తువులను ప్రతిపాదించేటువంటి శబ్దం కూడా తస్మిన్నేవ పర్యవస్యతి, ఆ వస్తువులోనే అది ఆత్మదాకా వెళ్ళి అక్కడే పర్యవసానం చెందుతుంది. అందుకే గౌహు అశ్వ మనుష్య అనేటువంటి ఇవన్నీ ప్రకారాలు అంటే విశేషణాలు. గోవు అశ్వము మనిషి పశువు ఇవన్నీ విశేషణాలు. ఆ గోవులోను అశ్వంలోను మనిషిలోను పశువులోను ఉన్న విశేష్యం ఆత్మ. పైన ఉన్న ఆకారాన్ని చూడకు, లోపల ఉన్న ఆత్మను చూడు. ఇదే అంటే గీతా అంటారు గీతాచార్యులు, సుని చేయువ స్వపాకేచ పండిత సమదర్శిన. కుక్కలోను కుక్క మాంసం తినేవాడిలోను విద్యావినయ సంపన్నుల్లోను బ్రాహ్మణులు గోవులో ఏనుగులో ఉన్నది పరమాత్మే, అందరిలో ఉన్నవాడు పరమాత్మే అని పరమాత్మను చూసేవాడు. సమదర్శిన అంటే అందరూ సమానము అని అర్థం కాదు. సమానమైతే ఇన్ని పేర్లు ఎందుకు, దానికి అర్థం మరి కాదు. గోవులోనూ అంతర్యామిగా పరమాత్మే ఉన్నాడు, బ్రాహ్మణుల్లో పరమాత్మే ఉన్నాడు, విద్యావంతుల్లో పరమాత్మే ఉన్నాడు, ఏనుగులో పరమాత్మే ఉన్నాడు, కుక్కలో పరమాత్మే ఉన్నాడు, కుక్క మహినేవాళ్ళలో పరమాత్మే ఉన్నాడు. అందరిలో ఉన్న పరమాత్మను పండితుడు మాత్రమే చూస్తాడు సమదర్శిన. సమానంగా ఎవరుంటారు అన్నిట్లో, ఆత్మగా ఆయనే కదా అన్నట్టుగా. ఇలా ప్రకారభూతమైన అన్ని విశేషణాలు చెప్పేటువంటి శబ్దాలకు ప్రకారిణి పిండే విశేషమైనటువంటి ఆకారంలో అది పర్యవసి నుంచి అంతఃపిండస్యాపి చేతన శరీరత్వేన, అది కూడా చేతన శరీరం కలది కాబట్టి తత్ప్రకారత్వ దానికి అది విశేషణము. మళ్ళీ దానికి విశేషం అందులో ఉండే ఆత్మ. పిండ శరీరక చేతనశ్చాపి పిండము శరీరముగా ఉన్నటువంటి చేతనుడికి కూడా పరమాత్మ ప్రకారత్వాచ్య, ఈ చేతనుడు పరమాత్మకు ప్రకారము. పరమాత్మ ప్రకారి అంటే జీవుడు విశేషణము, పరమాత్మ విశేష్యము. అందువల్ల పరమాత్మలోనే పరిమతిస్తుంది. ఒక మనిషి అని చెప్పినప్పుడు మానవ శరీరంలో ఉన్న ఆత్మ అని ఎలా చెప్తున్నావో, మానవ శరీరంలో ఉన్న ఆత్మలో ఆత్మగా ఉన్న పరమాత్మ అని అక్కడి దాకా వెళ్ళాలి. ఇలా మనం పరమాత్మ ప్రకారంగానే పరమాత్మలోనే అన్ని శబ్దాలు అన్వయిస్తాయి. అందువల్ల సర్వశబ్దానాం పరమాత్మైవ వాచ్య, అందువల్ల అన్ని శబ్దాలకు అర్థం పరమాత్మే అని పరమాత్మ చెప్పేటువంటి ఆ శబ్దముతో అన్నిటికీ సామనాధికరణీయము. మనిషి అంటే పరమాత్మే అందులో ఉన్నవాడు, పశువు పరమాత్మే, గోవు పరమాత్మే, అశ్వ పరమాత్మే, ఇలా అందరిలో ఉండేవాడు ఒకడే కాబట్టి అన్ని శబ్దాలకు ఏకాన్వయం ఉంది కాబట్టి ఇదే సామానాధికరణీయము. సామానాధికారంటే అంతమిది
అందువల్ల తత్వమసి అన్నప్పుడు కూడా ఆ పరమాత్మ నీలో అంతర్యంగా ఉన్న పరమాత్మ ఇద్దరు ఒకటేరా నాన్న అని అర్థము. కాబట్టి సమరాధికరణ్యం కుదురుతుంది. నను ఖండో గౌహ ఖండ శుక్ర అనేటువంటిది మనకి మళ్ళీ సమయం అయిపోయింది కాబట్టి ఈనాడు విశేషంగా యామన వైభవం, వరాహ వైభవం, కొండరి గారు కొంచెం చెప్పుకున్నా సమయం లేదని మరోసారి అది కూడా చెప్పుకున్నాం. ఇలా చాలా పర్వదినం ఇది. మహానుభావులు పరమాత్మ పరిపూర్ణ అనుగ్రహం పొందినటువంటి వాళ్ళు అవతార పురుషులే కాబట్టి అలాంటి మహానుభావుల క్రిందక్షేత్రాన్ని పెద్దలం స్మరించుకున్నాం. ఆచార్యవాన్ పురుషో వేద అని శాస్త్రం కాబట్టి వారి స్మరణతోటి మనం కూడా పవిత్రులం అవుదాం, మరి కాస్త జ్ఞానాన్ని పెంచుకుందాం, మరి నాలుగు విషయాలు విందాం, తర్వాతి ప్రవచనాన్ని రేపు మళ్ళీ అనుసంధానం చేసుకుందాం. శేషోవా సైన్యనాథోవా శ్రీపతులు వేతి సాత్వికై విదక్యాయ మహాప్రాజ్ఞై భాష్యకారాయ మంగళం తులామూలావతీర్ణాయ తోషితాఖిల సూరయే సౌమ్యజామాతృమునయే శేషాంశాయాస్తు మంగళం. మంగళాశాసన పరై మదాచార్య పురోగమై సర్వైశ్చ పూర్వైరాచార్యై సత్కృతాయాస్తు మంగళం. కన్యాభరణి సంజాతం వాసూరపురభూషణం శ్రీరంగాడియ గురో పుత్రం చదగోపమహం భజే. అస్మద్గురుభ్యో నమః. జయ శ్రీమన్నారాయణ.